4.5평 장작 구들 겸 보일러 방식 이동식 황토방입니다. 오늘 출고될 예정인 황토방이라서 지금 조명등이 제대로 설치가 안 되어 있습니다. 보일러관의 모습이고요. 부지런히 전기 보일러입니다. 전기 온수 보일러입니다. 여기 구들이 들어가기 때문에 골뚝이 이쪽으로 나오게 되어 있습니다. 정면이 보시다시피 전체적으로 황토 벽돌로 되어 있습니다. 황토 벽돌집이죠. 정면에는 이제 가마솥이 위치해 있고요. 가마솥 밑에 아궁이가 있죠. 여기다 나무를 넣으시고 장작을 지피시면 됩니다. 아직 세척하기 전이라서 좀 지저분한데 조금 이따 나가기 전에 깨끗하게 세척을 해서 나갈 예정입니다. 진입하기 좋게 계단도 만들어 있습니다. 바람이 많이 불어요. 그럼 내부도 한번 들어가 보도록 하겠습니다. 바람이 많이 부니 문을 먼저 닫도록 하겠습니다. 깜깜하네. 정면에는 이렇게
이렇게 생황토 벽체가 들어가고요. 한지로 이렇게 하얀색 초베이지 한지로 붙인 모습입니다. 이렇게 양쪽 벽면에 들어가 있고요. 이렇게 불에 굽지 않은 생황토라 효과가 더 뛰어나다고 합니다. 그 내창은 한옥 문창살로 이렇게 되어 있고요. 이중창입니다. 천장은 편백나무로 시공이 되어 있습니다. 방 안쪽에는 이렇게 선반이 있는데 수납 공간으로 활용하기 좋게끔 이렇게 만들어 있습니다. 이거는 들면서 이렇게 뺐다 꼈다 할 수 있고요. 그리고 우측편에는 화장실이 있습니다. 원래 기존의 4.5평 모델에는 화장실이 없었는데요. 이번에 제작한 4.5평 황토방에는 이렇게 화장실도 들어가 있습니다. 세면대랑 뭐 이렇게 좌변기도 있고요. 거울은 아직 설치하기 전입니다. 여기 온수기도 있고요. 작은 공간이지만 이렇게 화장실까지 있어서 편리할 것 같습니다. 여기 샤워기도 있네요. 들어보니까 실제 4.5평보다 더 넓어 보이기도 합니다. 여기 이렇게 보일러 조절기도 있고요. 이렇게 오늘 출고될 예정인 4.5평형 장작 구들 보일러 겸용 이동식 황토방이었고요. 잘 보셨다면 구독과 좋아요 부탁드립니다. 감사합니다.